자, 그럼 지금부터 우리 박서진님과 함께 하는 무대입니다. 네, 박서진입니다. 안녕하세요. 일요일에 남자 속에서 옥수어라 나무 없이 안뛰는 사람들이에요. 하면 우르르 그런 너를 세월이 어찌려가 묻지 마라 내가 길에 우수와 사투리에 너가 흘러 나할 것 같은 내 인생 낯선 이름이고 우리 함께 노래 불러요. 안녕하세요. 안녕하세요. 우리 함께 노래 불러요. 나무 없이 안뛰는 사람들이에요. 밤에 흐르는 그런 세월이 며칠이라가 묻지 마라 내가 길에 우수와 사투리에 일할 동아리 울고 나올 것 같은 내 인생 낯선 이름이고 안녕하세요. 안녕하세요. 우리 함께 노래 불러요. 우리 함께 노래 불러요. 감사합니다. 감사합니다. 다시 한번 인사드리도록 하겠습니다. 저는 장구 추면서 노래하는 가수 장구의 신 박서진입니다. 안녕하세요. 감사합니다. 감사합니다. 이렇게 뜻깊은 자리에 초대해주셔서 진심으로 감사드립니다. 이렇게 좋은 자리에 박서진 잘 왔다고 생각하시면 큰 박수 한 번만 주시겠어요? 감사합니다. 감사합니다. 아이고 감사합니다. 요즘에 제가 이런 여기저기 지역을 많이 다니는데 갈 때마다 사랑 고백을 받아가지고 여기서도 아유 고마워요. 한복을 곱게 차려입으셨네. 뭐 했나봐요? 아 특별 출연하셨어요? 아 출연한 게 아니라 그냥 입고 오신 거예요? 특이하지. 초대해주셔서 진심으로 감사드리고 첫 곡으로 송혜 선생님의 나팔꽃 인생 들려드렸습니다. 어떻게 괜찮았나요? 정말 많은 분들이 모이셨는데 이렇게 잘 보일까 모르겠습니다. 잘 보이세요? 감사합니다. 다음 곡 들려드리도록 하겠습니다. 박서진의 노래 진아야 들려드리도록 하겠습니다. 박수 보내주세요.
이제는 남이 되려 곁에 없지만 그래도 나는 아직도 나는 사랑 떠났지만 오늘도 어김없이 허물 설치네 그저께 밤도 그저께 밤도 어저께 밤도 어저께 밤도 어디서 원한이 있을까 어쩌다가 우연이라도 좋아 지나야 지나야 다시 한번 보고 싶구나 지나야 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 내가 널 사랑했나봐 한때 살던 사람 한때 죽고 살던 사람 이제는 남이 되려 곁에 없지만 그래도 나는 아직도 나는 사랑 떠났지만 오늘도 어김없이 허물 설치네 그저께 밤도 그저께 밤도 어저께 밤도 어저께 밤도 어디서 원한이 있을까 어쩌다가 우연이라도 좋아 지나야 지나야 다시 한번 보고 싶구나 지나야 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 내가 널 사랑했나봐 어쩌다가 우연이라도 좋아 지나야 지나야 다시 한번 보고 싶구나 지나야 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 내가 널 사랑했나봐 내가 널 사랑했나봐 지나가 이제 두 곡 끝났는데 무슨 벌써 앵콜 한다고 아직 두 곡밖에 안 했는데 혹시 진아야 노래 아세요? 진아야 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 내가 널 정말 아시네? 감사합니다. 정말 복 받으세요. 제가 꿈이 노래하다가 마이크를 넘기면 관객석에서 계신 분들이 제 노래를 받아 이렇게 따라 불러주시는 거거든요. 그 꿈이 점점 이루어지는 것 같아가지고 정말 감사합니다. 진짜 가슴이 째지네요. 다음 곡을 들려드리도록 하겠습니다. 진아야 다음으로 제가 이번에 신곡을 냈는데 노래 제목이 꿀팁이에요. 노래 제목이 뭐라고요? 꿀팁인데 그 꿀팁을 내가 뭔 말을 여기도 계셨네? 안녕하세요. 여기도 계시나? 내년에 혹시라도 사상 강변가요제 나오신 분들이 계시다면 제가 상을 받는 꿀팁을 알려드리도록 하겠습니다. 박서진의 노래를 부르면 상을 받을 수가 있어요. 진아야라든가 지금 불러드릴 꿀팁을 부른다면 아마 상 하나 정도는 받지 않을까라는 혼자만의 생각을 해봅니다. 이 노래를 들려드릴 때 여러분들과 저와 함께 호흡을 맞춰야 되는 부분이 있습니다. 제가 꿀팁을 한번 외치면 여러분들이 꿀팁을 한 번 더 외쳐주시고 제가 한 번 더 꿀팁을 외치면
외치면 여러분들 한 번 더 꿀팁을 외쳐주시면 됩니다. 연습 한번 해볼까요? 꿀팁! 꿀팁! 아유 역시 왔다네 왔다. 야. 노래 시작하면 더 잘하실 거라 생각하고 꿀팁 들려드리도록 하겠습니다. 박수 많이 주세요. 세상에 정답을 없다 틀린 것이 아니야 다른 것만 있을 뿐이야 이 세상에 비밀은 없다 낮에 나를 새가 듣고 밤의 말은 지가 듣는다 하늘만 우주립하면 불꽃이 버티다 보면 언젠가 기회는 온다 꿀팁 꿀팁 달콤한 인생 꿀팁 기쁜 날도 슬픈 날도 해물 때 날아 꿀팁 꿀팁 최고의 꿀팁을 사랑하며 살아갑시다 혼자를 좋아하지 말자 노력하면 땀 흘리면 얻은 것이 바로 내 거야 웬만해서 미워하지 말자 미워하면 나만 손해 좋은 마음 품고 삽시다 실패를 했다고 해서 희망을 끊지 마라 때는 있어 긴 동네니까 꿀팁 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 달콤한 인생 꿀팁 기쁜 날도 슬픈 날도 해물 될 나라 꿀팁 꿀팁 최고의 꿀팁을 사랑하며 살아갑시다 사랑하며 살아갑시다 이 노래 잘 될 것 같아. 뜰 것 같다만 박수. 감사합니다. 열심히 하도록 하겠습니다. 그러면 이제 박서진 노래는 그만하고 여러분들이 아시는 곡만 모아가지고 메들리로 들려드리도록 하겠습니다. 아시는 곡이 나오면 큰 소리로 따라 불러주시고 두 손 올리며 박수 쳐주시고 앉은 자리에서 엉덩이만 시루시루 흔들어주시면 감사하겠습니다. 준비됐나? 갈까? Let's go! 미스리도 않아 여기 온다는 기다리야 이치가만 기다려
손잡고 버리지 마라 버리지 마라 또다시 찾아오마 미스도 못 잊어 만날 때 반갑고 그리워해도 날이 새면 헤어지는 사람이지만 또다시 찾아도 마라 그 사랑이야 모습거리네 신사 믿어라 끊지 말자 누가 먼저 말했잖아 생각사로 제발 니네 쳐줘 혼자 지키는 숨지게 나가길 너를 지켜라 온도가 울지 마라 앞서니가 있다 나가길 너를 지켜라 앵콜! 이제 정말 마지막 곡 들려드리고 인사를 드려야 되는데 제가 메들리 하는 중간에 갑자기 음악이 두 개가 들려가지고 잠깐 당황하긴 했어요. 그런데 양해해 주실 거라 생각을 하고 마지막 곡은 제가 잘하는 장구를 치면서 인사를 드릴까 합니다. 행복한 시간 되시고 즐거운 시간 되시고 앞으로도 박서진 많이 많이 사랑해 주시고 오늘 이 무대가 끝나면 보고 싶어가지고 눈에 아늘아늘 거릴 거예요. 그러니까 내년에 또 불러주시면 감사하겠고 만약에 오늘 끝나고 박서진이 많이 보고 싶다고 생각하시면
매주 토요일 살림남 본방사 들으시고 그래도 눈물이 앞을 가린다고 생각하시면 저기 저렇게 뒤에 우리 답별분들이 응원을 항상 해주시고 계십니다. 내년에 아싸바리 한건 내년에 꼭 종이와 펜을 미리 갖다가 아주 사인이라도 받아 놓는 게 어떨까 그래. 감사합니다. 이제 마지막 곡 들려드리고 인사드리겠습니다. 남은 시간도 즐거운 시간 되시고 행복하세요. 감사합니다. 슬슬 알아요. 아리아는 어디로 넘어간다. 아주까지 청량하는 구경천하니 안구나 구청자로만 만나보세요. 아리아리 야해라는 엄마 침대 안 열고 아직까지 이 동네 외면가 아리아리 정능이 어디만 기다린다. 아리아리 아리아리 슬슬 알아요. 아리아리 슬슬 알아요. 아리아리 사상으로 넘어간다. 앵콜! 앵콜 나올 줄 알고 하나 더 가져왔어요. 선물이에요. 감사합니다. 아유, 앉아주셔야 되는데 이거. 아유, 내가 힘들어 보였나봐요. 무슨 멍게 보충 홍삼을 주셨네. 아, 감사합니다. 아니, 내가 갖고 있으려고. 네, 제가 갖겠잖아요. 아니, 제가 갖고 노래해야 돼요. 아니. 원래 들고 노래하는데. 네. 아니. 내려가는 게 좀 마음이 편한 것 같아요. 전 제 그라운드에 누가 있으면 불안해서 노래가 안 되더라고. 아, 오늘 무대에서 3만 원 쓰고 내려가네요. 아까 그 부서진 채가 3만 원이거든요. 아, 3만 원 오늘 쓰고 간다. 오늘 큰 돈 쓰고 내려가니까
어떻게 된다고 박서진 앞으로 더 사랑해 주실 거예요? 감사합니다. 앞으로도 더더욱 많이 사랑해 주실 거고 마지막 곡 정말 들려드리고 인사드리겠습니다. 감사합니다. 다시 말해주고 사랑하고 있다고 결실이 사라졌네 서로를 잃자는 기억이 다시 나는 헤어지지마 아프게만 새긴 그말 하나는 보내고 밤마다 울음이라도 남 찾아도 말하리라 말해주고 사랑하고 있다고 힘쓰기 나가는 끝에는 기억이 떠난 나는 너무나 깊이 맺힌 그날 밤에 쓴 길긴 날 그리고 몸부림쳐도 남 찾아도 말하리라 항상 행복하세요. 안녕. 이렇게 감사합니다. 예, 수고하셨습니다. 예, 정말 열정적인 무대였습니다. 여러분 다시 한 번 더 큰 박수 부탁드리겠습니다. 야, 여기 좀 전에 박서진 씨가 먹던 물이거든요. 협조를 해주.